హాయ్ అందరికీ. ఈరోజు చిన్నపిల్లలకి జలుబు దగ్గు అయితే ఎలా తగ్గించాలో చూపిస్తున్నా. ఓమ, వెల్లుల్లి అలా కట్ చేసుకొని దోరగా వేయించుకోవాలి. ఇలా దోరగా వేయించుకున్న దాన్ని మనము ఒక కాటన్ క్లాత్ లేకపోతే ఏదైనా మంచి లైట్ వెయిట్ క్లాత్ తీసుకోవాలి. క్లాత్ తీసుకొని అందులో వేసుకోవాలి. వేసుకున్న దాన్ని ముడి కట్టుకోవాలి. పిల్లలు పడుకున్నప్పుడు దాన్ని ముక్కు దగ్గర పెట్టాలి. దానివల్ల జలుబు దగ్గు పోతుంది. ఇలా 2-3 డేస్ చేయాలి, చేస్తే పోతుంది.